และสิอธิบายการจำแนกแจกกรรมของหมู่สรรพสัตว์ทั้งหลายให้เป็นไปต่างๆ นานาตามการกระทำของตน มันเป็นเรื่องละเอียดละออหลายอยู่เด้ ถ้าเฮาบ่ใส่พินิจพิจารณาเอาเข้าคักๆ เฮาบ่รู้เด้ เทียบแล้วก็เทียบเพื่อว่าสิมาปรับปรุงเจ้าของเองนั่นแหละ คำว่ากรรมคือการกระทำนี่ ย่อมจำแนกแจกสัตว์ให้เป็นไปต่างๆ นานา ตามการกระทำของตนนี่ คนที่มีความเชื่อศรัทธาเสมอกัน มีความคิดเห็นอันเดียวกัน หลังจากทำกรรมไปต่างๆ นานา ถือว่าคนไปทางบุญ ก็สิเว้ากันเฉพาะเรื่องบุญ มีความเชื่อ มีความคิดเห็น มีความศรัทธาเป็นแนวทางเดียวกัน กรรมอันนั้นก็สิซัดมา ให้เขามารวมกันอยู่ในบุคคลที่มีความศรัทธาคือกัน มีจาคะเสมอกัน มีศีลเสมอกัน มีปัญญาเสมอกันนะ นี่แหละคือพวกเฮามาอดมาทนมาฟังกันอยู่นี่แหละ ก็คือว่ามีความเชื่อ เอิ้นว่าศรัทธามีความเสมอกัน สิ่งเหล่านี้ก็เอิ้นว่ากุศลกรรม ก็เอามาร่วมกันไว้ มันก็มาเองโดยการกระทำของพวกเฮาเอง บ่ได้มีผู้ใดเฮ็ดให้มันเป็นเด้ แต่ว่าเจ้าของทำเอง คือทุกคนก็เต็มใจมานี่ มาแต่ทุกสารทิศ แต่ละคน แต่ละบ้าน แล้วก็มาร่วมกันไว้จังซี่ นี่คือเฮ็ดให้เห็นง่ายๆ ซะก่อน สำหรับบุคคลที่มีความเชื่อ มีความศรัทธาเสมอกันในประเภทมิจฉาทิฏฐิ มีความเห็นต่างกับสัมมาทิฏฐิจังซี่ เมื่อกระทำกรรมต่างๆ นั้นนานาแล้ว คือการกระทำและความคิดเห็น ปัญญาของเขาก็เสมอกัน ก็จาคะของเขา คือว่าจาคะหน่อย พวกขี้ตระหนี่ถี่เหนียวหมู่นี้ก็เสมอกัน บ่ต้องพูดถึงเรื่องปัญญาทางธรรมพวกนี้ มันก็สิเอาไปร่วมกันไว้ คนพวกนั้นก็สิ คนมักเว้าพื้นก็สิเข้าหาเฉพาะคนที่มักเว้าพื้นนินทากัน สิร่วมกันเด้ นั่นแหละจั่งว่ามันจำแนกแจกออกไปแบบนั้น โดยการกระทำของตนเด้ บ่ได้มีผู้ใดเป็นเจ้าของกรรมที่ว่าเป่าไปเสกไปดลบันดาลไป บ่แม่นแบบนั้น ศรัทธาของเจ้าของเอง มีความเชื่อของเจ้าของเองย่อมเป็นไป อันนี้ถือว่าเป็นประเภทบุคคลบุคคล อันนี้บ่แม่นว่าสิเป็นต่างประเทศก็ตาม บัดนี้ พวกมิจฉาทิฏฐิทั้งหลาย ก็คือมีความคิดเห็นเสมอกันนั่นเอง ศรัทธาเสมอกันเอง คือพวกศาสนาอื่นๆ ต่างๆ โดยคริสต์มีความเชื่อแบบนั้น มีความเชื่อว่ามีพระเจ้าหนึ่ง แล้วก็มีความเชื่อในการทานศีลของเขามีคือกัน แล้วก็มีการบำเพ็ญเพียรตบะคือกัน แล้วก็สูงสุดของเขาคือว่าเป็นเทวดา เป็นพรหมจังซี่ ลักษณะนั้น บัดนี้พวกมิจฉาทิฏฐิอีกพวกหนึ่งคืออิสลามจังซี่ ก็เชื่อพระเจ้าคือกัน แต่ว่ามีความเห็นต่างอีกอย่างหนึ่งก็คือว่า ทุกสิ่งทุกอย่างนี่พระเจ้าเป็นผู้สร้าง ด้อยลงมา แม้กระทั่งว่าถ้าพ่อแม่บ่ฟังความ คือบ่ฟังความผู้ที่ศึกษาคัมภีร์แล้ว สามารถฆ่าพ่อแม่ได้จังซี่ พวกนี้เขาก็สิเอาไปรวมกันไว้เด้ ประเภทนี้คือเป็นประเภทที่ว่ามีความเห็นสุดโต่งไปในฝ่ายเดียว คือความเห็นแก่ตัวนั่น กรรมตัวนี้ก็สิเอาเขาไปรวมไว้ในพวกเดียวกัน ในที่สุดท้ายแล้วในพวกเดียวกันเองก็ฆ่ากันเองได้บาดนี้ พวกนี้ แล้วก็เป็นประเภทที่อึดอดอยาก มีแต่ภัยแห่งสงครามอยู่ตลอดกาลทุกเมื่อ บ่ได้มีความสุขอิหยังดอก เพราะว่าเขามีความคิดเห็นเสมอกัน เห็นบ่ เขาก็เอาไปไว้นำปัน ในจุ่มประเทศเดียวกัน หรือประเทศใกล้เคียงกัน แล้วก็สิหาวิธี โดยความเห็นแก่ตัวของเขาเองนั่นแหละ เขาก็สิล่าผู้อื่น คือว่าฆ่าผู้อื่นได้บุญจังซี่ นั่น เป็นจังซั่น สุดท้ายแล้วไปเฮ็ดเขาบ่ได้ เขาก็มีวิธี มีปัญญาป้องกันของเขาเอง มันก็ไปฆ่ากันเองดอกพวกนี้ นี่เอิ้นว่ากรรมสนองกันเอง อดอยากเด้พวกนี้ พวกนี้อดอยาก คิดเบิ่งเอา พวกเฮานี่ ข้าวหมาเฮายังดีกว่าของเขาอีก ข้าวหมาเฮานี่ เขาสิว่าสิได้กินติ 7-8 มื้อ 10 มื้อ เดือนหนึ่ง กว่าสิได้กินข้าว แต่ว่าบ่ตาย ให้มีความหิว ความทุกข์ ความทรมานอยู่จังซั่นแหละ เพราะว่าความเชื่อมันผิดๆ คำว่าเมตตาพรหมวิหารสิบ่มีสำหรับเขา สำหรับเขาคือว่าถ้าบ่ฟังความกู คือพวกสูต้องตาย มีแบบนั้น เลยจั่งว่ากรรมมันจำแนกแจกออกไป คือการกระทำของเจ้าของ ความคิดเห็นของเจ้าของ ไหลเข้าสู่ชุมชนเดียวกัน บ่ได้ว่าตั้งแต่คนนะ นี่เขาสิแยกออกไป พวก บัดนี้ เว้าโดยคนทั่วไป บัดนี้ เอิ้นว่าสากลโลกโดยทั่วไป แม่นสิว่ามีศาสนาหรือบ่มีก็ซ่าง ถ้าเป็นบุคคลผู้ว่ามีทาน มีการให้ มีการช่วยเหลือ จั่งซี้ ก็สิไปเกิดในที่ดี มีบ่อึดบ่อยาก ในของอยู่ของกิน ของที่พัก แล้วก็มีความสะดวกสบายในการทำมาหากิน ในการเงิน การงานอิหยังก็แล้วแต่ ถึงเขาสิบ่มีอันใดอันหนึ่งเป็นที่พึ่ง โดยเอิ้นว่ายังล่องๆ ลอยๆ อยู่ แต่ว่าก็อาศัยกรรมดีของเจ้าของเองในการให้ทาน บ่เบียดเบียนไผ แม่นบ่ฮู้จักศีลก็ซ่าง บ่เบียดเบียนไผ มักซ่อยเหลือคน มักให้ทาน เนี่ย จั่งซี้ เขาก็เกิดมาเป็นคนที่มีความสะดวกสบาย มีอยู่มีกิน ร่ำรวย แต่ว่าถ้าสิให้เป็นสัมมาทิฏฐิโดยตรงแท้น่ะ มีพุทธศาสนา ศาสนาเดียวเท่านั้น ที่สามารถหนีออกจากความเกิดได้ หนีออกจากความทุกข์ได้ ดับทุกข์ได้ ฮู้จักตัณหา ฮู้จักอุปาทาน ฮู้จักดับตัณหาได้ บ่ได้ว่าตั้งแต่อันคนเด้ เห็นว่าเฮาเห็นในโทรทัศน์เนาะ พวกเอธิโอเปีย อึดอดอยาก แมงวันตอมพึงๆ อยู่ แต่ว่าก็มีลูกกันได้ เห็นบ่ มีลูกกันได้ กามเป็นจั่งซั้น แม่นสิอึดอดอยาก แม่นสิหม่องอยู่อัตคัดขัดสน ทั้งที่จริงทรัพยากรของเขาโดยธรรมชาติมีมาก แต่ว่าบ่มีปัญญา เห็นบ่ บ่มีปัญญาในการนำออกมาใช้ คนทางอื่นไปเอาเบิด เพราะว่าการกระทำไว้ในชาตินี้เนี่ย ถือว่าพวกเฮาเองนี่ ถือว่าการกระทำของพวกเฮาในชาตินี้ เป็นคนขี้ตระหนี่ถี่เหนียว เป็นคนเห็นแก่โต เป็นผู้มีฐานะดี พอสามารถซ่อยเหลือผู้อื่นได้ แต่ว่าบ่ซ่อย มีความรังเกียจผู้อื่น มีความเห็นแก่ตัว มีความเบียดเบียน มีความอยากได้ อยากดี อยากมี อยากเป็นเฉพาะเจ้าของเอง จั่งซี้ ก็รังแกเขา ข่มเหงเขาไปเรื่อยๆ หลังจากตายไปแล้ว ตกนรกแล้ว นี่เศษกรรมด้วยที่ได้ทั้งเป็นคน แต่ก็เป็นคนก็เป็นคนทุกข์นั่นเอง เป็นคนที่ทุกข์ยากลำบากเบิดทุกอย่าง บ้านสิอยู่จั่งซี้ก็อยู่นำกาบไม้โคนไม้ เอาขี้ดินมาปั้นมั่ง เวลาฝนตกก็ตกจนเฮ็ดหยังบ่ได้ เวลาแห้งก็แห้งลงไปจนว่าบ่มีน้ำสิกินเด้ ต้องไปหาขุดเอาเหง้าไม้ ฮากไม้ ต้นไม้ เครือไม้ มาปั้นน้ำกินถึงขนาดนั้นครับ ล้วนแล้วแต่เกิดขึ้นจากการกระทำของเจ้าของเบิด ผู้ใดสิเชื่อบ่เชื่อก็ตาม แต่ว่าเฮาเห็นผลแล้วเรื่องของกรรม เป็นจั่งซั้น ขนาดคนก็ยังแบ่งแยก เห็นบ่ เผ่าดำก็ไปอยู่เฉพาะเผ่าดำ แม่นบ่พวกเจ้าว่า เผ่าขาวก็ไปอยู่เฉพาะเผ่าขาวเด้ คนก็ดีเนาะ มันอยู่นำกันบ่ได้ เป็นจั่งซั้น เห็นว่าเขาฆ่าล้างกัน ฆ่าบ่แม่นธรรมดาเลย นี่คำว่าเรื่องของกรรม เป็นลักษณะนี้ คนผิวดำก็อยู่เฉพาะคนผิวดำ คนขาวก็อยู่คนขาว นี่เป็นจั่งซี้ แต่ว่าถ้านำศาสนาคำสอนของพระพุทธเจ้ามาแล้วนี่ บ่ได้เลือกคนขาว บ่ได้เลือกคนดำ บ่ได้เลือกคนทุกข์ บ่ได้เลือกคนรวย บ่ได้เลือกอิหยัง ทุกคนเสมอภาคกัน ถ้าเอาธรรมเข้ามาเป็นหนึ่งเดียวกันแล้ว ก็อยู่นำกันได้ ย่อมมีการพึ่งพาอาศัย มีความเมตตา เห็นอกเห็นใจ เห็นอกเห็นใจกัน มีความซ่อยเหลือกัน กรุณาเข้าไป บ่ได้อิจฉาริษยาเบียดเบียนกัน คือมุทิตา เห็นผู้ใดผู้หนึ่งได้ดี ก็ดีใจนำกัน บ่ได้ไปหวังทำลาย นั่นแหละ จั่งว่าเพิ่นในธรรมที่เฮ็ดให้โลกอยู่ได้โดยความปรองดองสามัคคี คือเมตตาอัปปมัญญาพรหมวิหาร เมตตากรุณามุทิตาอุเบกขานี่เอง ที่เพิ่นเอิ้นว่าอัปปมัญญาพรหมวิหารสี่ เครื่องปกป้อง เครื่องคุ้มครอง แต่ละคน แต่ละคน ถ้าผู้หนึ่งมีแล้ว ผู้สองมี แล้วก็กระจายไปหลายๆ ในหมู่ในเผ่าพันธุ์ คือประเทศไทยเฮาจั่งซี้ สิมีมากกว่าหมู่ที่สุด ประเทศไทยเฮานี่แหละมันจั่งมาบัดนี้ ก็คือการกระทำร่วมกันสิ่งเหล่านี้แหละ ก็จำแนกแจก คือความเชื่อของเจ้าของเอง ก็เฮ็ดให้กรรมสัมพันธ์อันนั้น ดึงดูดเข้ามาหากัน แบบนี้ เห็นบ่ บัดนี้คนที่เกิดอยู่ในพุทธศาสนา แม้สิเป็นมิจฉาทิฏฐิก็ตาม นั่นเป็นอานิสงส์ที่ทำไว้กับพุทธศาสนาเด้ ปัจจุบันนี่สิเป็นเครื่องตัดสินเด้บัดนี้ ปัจจุบันนี่สิเป็นเครื่องตัดสิน ว่าสิจำแนกแจกเจ้าของไปทางใดอีก เจ้าของเฮ็ดเองเด้ สิแจกออกไปทางเอธิโอเปีย สิแจกออกไปทางต่างประเทศอัฟกาน หรือหม่องทุกข์ยากลำบากก็แล้วแต่ ขึ้นอยู่กับการกระทำของตน บ่ได้ขึ้นอยู่กับผู้อื่นเด้ เป็นคนขี้ตระหนี่ถี่เหนียว เป็นคนอิจฉาริษยา เป็นคนตำหนิติเตียนบุคคลผู้นั้นผู้นี้ บ่เคยเบิ่งเจ้าของนี่ ก็สิได้ไปอยู่พุ้นล่ะ แล่นหลบหนีภัยสงคราม แม่นบ่ น่าหวาดกลัว สยดสยอง บ่ธรรมดาเด้ พวกเฮาอยู่นี่เนี่ยก็เพราะว่าหยัง บุญเด้เป็นเครื่องปกปักรักษาเจ้าของเอง ที่พวกเฮามีอยู่ ได้อยู่สุขสบายนี่ อย่าไปคิดว่าเจ้าของทุกข์เด้อบาด สุขสบายที่สุดแล้วในวงล้อมของพุทธศาสนานี่ อันอื่นๆ เขาว่าพุทธศาสนาคือกัน แต่ว่ามันเต็มรูปของศาสนาบ่ เต็มรูปของพุทธศาสนาบ่ คำว่าพุทธศาสนา หม่องใดเจริญสูงสุด สิมีพระอริยะเจ้า มีพระอรหันต์ พระอนาคา พระสกิทาคา พระโสดามาก อันนั้นแหละเอิ้นว่าเต็มรูปของพุทธศาสนามีมาก ก็คือประเทศไทยเฮานี่เอง อันอื่นๆ ก็ว่าพุทธศาสนาอยู่ แต่ว่ามันยังมีแนวอื่นปะปน แม้นประเทศเฮาก็ยังมีแนวอื่นปะปน การบวงสรวง การถือผี การถือพญานาค การขอร้อง การอ้อนวอนคือกัน เนี่ย ก็บ่ทันได้เป็นผู้ว่าเต็มด้วยพุทธะ แต่ว่าก็ยังดี เพราะว่าผลบุญอันนั้นที่สร้างไว้กับศาสนา นี่แหละที่เพิ่นบอกว่า ให้ทานกับสัตว์เดรัจฉานแม้ 100 ครั้งนี่ ก็ไม่อาจสามารถสู้ให้ทานกับหมู่คนพาลแม้เพียงครั้งเดียว ให้ทานหมู่คนพาลแม้ 100 ครั้ง ไม่อาจสามารถให้กับคนมีศีลได้เพียงครั้งเดียว ให้ทานกับคนมีศีลแม้ 100 ครั้งเนี่ย ก็ไม่อาจสามารถให้ทานในเขตของพระพุทธศาสนา แม้เพียงครั้งเดียว แม้นสิให้โดยมิจฉา ให้บ่แม่นศรัทธาอยู่ แต่ว่าบ่อาจสามารถหาปัญญาได้ จั่งซี้ก็ได้เวียนว่ายตายเกิดในพุทธศาสนาคือกัน แต่ว่า บัดนี้เฮาคิดเบิ่งเอาโลด คนในประเทศเฮานี่ คนในพุทธศาสนาในท่ามกลางแท้ๆ บางคนบ่มีฮอดบ้านสิอยู่ แต่ว่ามีลูกมีเต้า บ่มีที่ดินสิอยู่ บ่มีการงานที่สิเฮ็ด นั่นแหละเอิ้นว่ามิจฉา มันเป็นจั่งซั้น พวกเฮาก็เห็นอยู่แล้วตั๊ว อยู่ตามถนนหนทาง อยู่ตามสะพานลอย อาศัยอยู่ตามข้างถนน อาศัยอยู่ข้างวัด ขอเข้าวัดกินมั่ง ขอหากินนำถุงขยงขยะมั่ง เยอะแยะมากมาย ล้วนแล้วแต่เกิดจากการกระทำของเจ้าของเองเด้ แม้นว่าชาติหนึ่งเขาอาจจะเคยทานในพุทธศาสนาแม้เพียงครั้งเดียว เห็นบ่ มันมีอานิสงส์ขนาดนั้น เวียนว่ายก็เวียนว่ายในความทุกข์คือเก่านั่นแหละ เวียนว่ายอยู่ในนี่ เนี่ย แยกแยะออกมา บัดนี้ก็ ถ้าเฮามาจำแนกแจกออกไปอีก บัดนี้ เป็นประเภทต่างๆ โดยความโลภ ความโกรธ หรือความหลง พวกมีประเภทโลภ ที่เพิ่นแบ่งชั้นออกว่าเป็นหยังจึงมีเปรต เนี่ย เปรตก็จัดลงไปในหมู่เปรตคือกัน แม้เปรตก็มีความโลภในความมากน้อยคือกันเด้ จึงมีเปรตถึง 12 ชนิดนั่น บัดนี้แม้อสุรกายก็จึงมีอสุรกายถึง 25 ชนิด นั่นแยก เห็นบ่ มันสิเป็นจั่งซั้นเด้ แม้สัตว์นรกนี่ก็แยก พวกประเภททำหยาบช้าชั่วหยาบ ครุกรรมอันหนัก แยกลงไปสู่นรก เบาขึ้นมาแน่คืออสุรกาย แยกมาสู่อสุรกายเป็นหมวดเป็นหมู่ พวกการกระทำเสมอกัน ความคิดเห็นเสมอกันนะ เปรตก็แยกมาเป็นหมวดเป็นหมู่ แต่ละหมวดแต่ละหมู่ก็แยกออกไปคือกันเด้ แต่เปรตก็ยังมี 12 ชนิดนะ 12 เผ่าพันธุ์นั่น จั่งซั้น คนก็คือกัน เห็นบ่ล่ะ เผ่าพันธุ์ดำก็ไว้เผ่าพันธุ์ดำ พวกทำบาปทำกรรมโดยการรับเศษกรรม ให้ไปอยู่หม่องอึดอดอยาก แล้วก็ต้องมีภัยสงคราม มีภัยน้ำท่วม มีภัยสารพัดภัยเลยนั่นล่ะ วาตะภัย พายุก็ใหญ่ พายุก็น่ากลัว หวาดหวั่นคันคาม เป็นตาย้าน เนี่ย การกระทำของเจ้าของก็จำแนกแจกเจ้าของเองล่ะ ไปเอง ไปอยู่ในหม่องที่เป็นตาย้าน เวลาสงครามก็พากันหอบลูกหอบเต้าหอบ หนีภัยสงคราม อึดอดอยาก แหละ เป็นจั่งซั้น โทษภัยสิใส่กล่าวตู่ใส่ร้าย สมณะชีพราหมณ์ทั้งหลายเด้ บ่แม่นว่าเขาบ่เคยเกิดในเวียนว่ายในพุทธศาสนาเด้ แต่ว่าเกิดมาแล้วคันมีการกล่าวตู่ มีการใส่ร้าย มีการตำหนิ อันนั้นอันนี้ ในพระสงฆ์องค์เจ้าผู้เพิ่นดีนะ บัดนี้ผู้บ่ดีก็ไปเหมารวมใส่ผู้ดี เจ้าของเลยก็เกิดพลัดออกไปจั่งซั้นแหละ ที่เฮาเห็นหม่องประเทศใดที่เขามีสงครามหนักๆ เบิ่งเอาโลด เป็นจั่งซั้น แล้วก็รบแล้วรบอีก รบแล้วรบอีก อยู่เพราะส่ำนั้น ก็เดี๋ยวมีเหตุให้รบกัน รบกัน บ่แม่นธรรมดาเด้ กรรมทางวาจา ไปเห็นอีหยังนั่นคันปากอยู่บ่ได้ ตำหนิพระปั๊บโลดจั่งซี้ อันนั้นบ่สมควร อันนี้บ่สมควร นั่นแหละ เจ้าสิได้ไปอยู่ในสิ่งที่เจ้าสมควรเอง บ่ฮู้จักว่าสิ่งใดเป็นโทษ สิ่งใดเป็นประโยชน์ เขาก็เคยเวียนว่ายในศาสนาคือกันเด้ ในพุทธศาสนาคือกัน บ่แม่นว่าบ่เคย เพียงแต่ว่าอยู่ในรูปลักษณะว่าเป็นผู้บ่มีศรัทธาดอก ให้ทานโดยการโยนให้ก็มี ให้ทาน พวกให้ทานแบบต่ำๆ บ่ได้เคารพในทานจั่งซี้ ให้ทานโดยของที่ต่ำกว่าตนมั่ง ของเสมอตนมั่ง ยากที่สิให้ของสูงกว่าตน ยาก ทานเนี่ยสามระดับ หีนทาน ให้ทานของต่ำ ให้ด้วยความหยาบคาย ให้ด้วยความรำคาญ พวกเจ้าเคยมีบ่ซั่น พวกเจ้าเคยเฮ็ดอยู่บ่ ข้อยคิดว่าเคยอยู่นะเนาะ เวลาเขามาหาแผ่ แม่นบ่ซั่น ให้ด้วยความรำคาญก็มี อยากให้เขาหนีก็มี ลักษณะนั้น เป็นจั่งซั้น หีนทาน เอิ้นว่าให้ทานด้วยของหยาบ ให้ทานด้วยความไม่เคารพ ให้ทานด้วยรำคาญ ด้วยหงุดหงิด เนี่ย ไล่ 5 บาท โอ้ย จะไปไสก็บ่ไป โยนให้ก็มี เป็นจั่งซั้น เนี่ย สิ่งที่เจ้าของทำไว้บัดนี้ก็เฮ็ดให้เจ้าของเองไปตกอยู่ในที่พวกมีความคิดเห็นเดียวกัน มีศรัทธาเดียวกันนะ นี่เอิ้นเลยกรรมใหญ่ๆ รวมๆ กันไป บัดนี้ก็เลยกลายเป็นแยกเผ่าพันธุ์ แยกประเภทออกเลย ประเทศไทย ประเทศลาว ประเทศเวียดนาม จีน สหรัฐ รัสเซีย อัฟกานิสถาน นี่ คนทั้งหลายเหล่านั้นล้วนแล้วแต่ทำกรรมร่วมกันเด้ จั่งไปอยู่นำกัน เข้าใจบ่ล่ะ ร่วมกันเด้ จั่งมาอยู่นำกัน คือพวกเฮานี่อยู่คนละทีปละแดน แม้นในประเทศเฮาบัดนี้ จักมาแต่ทีปใดทิศใด ก็มาร่วมกัน มีศรัทธาเสมอกัน แล้วมันจั่งมากันจั่งซี้ มีศรัทธาเสมอกัน มีจาคะเสมอกัน ถ้าศรัทธาบ่เสมอแล้ว จาคะบ่เสมอ คือความเสียสละล่ะ คำว่าจาคะบ่เสมอแล้ว อยู่บ่ได้เด้ ถูกดีดออก อยากว่าล่ะ อิหยังบีบ บุญของผู้เขามีบุญ บุญที่ทุกคนสร้างไว้ มันสิบีบ มันสิเป็นเอาเองเด้พวกนี้ มันสิเป็นรู้สึกว่าบ่พอใจหนักเข้า หนักเข้า แล้วก็เว้าถี่ขึ้น ถี่ขึ้นในการทำลาย ติผู้นั้น ติผู้นี้ ติพระ ติเบิดทุกหม่อง ติไปติมาเจ้าของอยู่บ่ได้ หนีเอง นั่นแหละ มันเป็นจั่งซั้น นี่ขนาดเฮาเว้าในเมืองคนก็ยังเป็นแบบนี้ เทียบเอา กรรมย่อมจำแนกแจกสัตว์ให้เป็นไปต่างๆ นานาตามกรรมกระทำของตน นั่นเป็นจั่งซี้ ขนาดเกิดอยู่ในท่ามกลางศาสนาก็ยังมิจฉา มิจฉายังมี เพราะมันเป็นลักษณะนี้เอง นั่นคืออานิสงส์ของการทานในพุทธศาสนาของเขาเด้ ทานในพระอริยะเจ้าแม้ครั้งเดียวนะ นี่แหละจึงว่าเอิ้นว่าอานิสงส์ แต่ว่าก็เกิดมาทุกข์ยาก ทั้งเวียนว่ายอยู่ในนี่ พอได้มีผู้ให้ทานต่อไปเด้ แม่นบ่มีหม่องอยู่หม่องกิน แต่ว่าโดยคนที่ในวงล้อมของพุทธศาสนานี่ เคยทานมาในศาสนาพุทธนี่ เห็นกันเด้ตนกัน บ่ได้คือต่างประเทศ บ่ได้คือศาสนาอื่นๆ ดี เห็นรังเกียจตัวเด้ เขาเอิ้นว่าพวกคนต่ำคนถ่อย พอฆ่าก็ฆ่า พอตีก็ตีเด้ ไล่หนีเด้ พวกเฮายังว่าน่าสงสารกันแม่นบ่ล่ะ เห็นปั๊บใจมันอยากสงสาร แล้วมันอยากหาแนวอยู่แนวกินให้ซะก่อน ซอยได้ส่ำนั้นก็เฮ็ดส่ำนั้น ตามกรรมของเขานั่นแหละ เป็นจั่งซั้น การศึกษาก็บ่ได้ ก็บ่มี ไปทำงานทางใดก็เขาก็เอาเปรียบ ลักษณะนั้น เพราะว่าเจ้าของเคยเอาเปรียบก่อน ถ้าบ่มีบุญแท้ๆ นี่ บ่อาจสามารถรักษาทรัพย์สมบัติของเจ้าของที่มีมาในปัจจุบันได้ พวกเศรษฐีทั้งหลาย ลูกเศรษฐี พ่อแม่ร่ำรวยมา ในสุดท้ายยกทรัพย์สมบัติให้เป็นผู้เป็นลูก แต่ว่าผู้เป็นลูกบ่ฮู้จักว่าสิเอาเงินไปเฮ็ดหยัง เพราะว่าเป็นผู้บ่มีปัญญา บ่ได้สั่งสมอุปนิสัยวาสนาในพุทธศาสนา ได้เงินมาก็กินเหล้าเมายาจนเบิด เอาไปเอามาก็ขายที่หม่องหั่น ขายที่หม่องนี่ ขายไปขายมาก็ขายที่หม่องเจ้าของนอน คิดบ่ออกเลยว่าสิเฮ็ดจั่งใด แล้วก็เป็นคนที่มีความเกียจคร้านอยู่แล้ว เกิดในหม่องมันดี มันสำบาย แต่ว่าบ่ไปต่อปัญญาของตน มันก็เลยก็เอาไปเอามาก็รักษาสมบัติเจ้าของอยู่บ่ได้ คนมีบุญได้จั่งมีสมบัติ รักษาสมบัติได้ เนี่ย เป็นจั่งซั้น ในบ้านในเมืองเฮาพวกเจ้าก็คิดเอาตั๊ว บ่หาแต่ไปคิดไกล บ้านผู้ใดก็สิเคยมีแนวจั่งซั้น แต่กี้พ่อแม่เขารวย โอ้ย จั่งซั้นจั่งซี้ บัดเฮาเบิ่งนิสัยสันดานของลูกเขาบัดนี้ มีโทรทัศน์จั่งซี้ เวลาคนไปเบิ่งโทรทัศน์ก็ด่าผู้นั้น ด่าผู้นี้ รังแกข่มเหงผู้นั้นผู้นี้ แม่นคนไปเบิ่งโทรทัศน์จั่งซี้ก็ให้หาหมากงิ้วมาแลก แต่กี้เป็นจั่งซั้นเนาะ หาหมากงิ้วมาแลกเบิ่ง หาถ่านมาแลกเบิ่ง เอายางมาแลกเบิ่ง จั่งซี้ก็มีเด้ ว่าถ้าแลกหมากงิ้ว ว่าถ้าแลกนั่นแลกนี่ มีเบิด แล้วก็ปากเจ็ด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  เว้ากับผู้นั้นจั่งซี้ เป็นลักษณะนั้น บัดนี้พ่อแม่พวกนั้นตายไป พ่อแม่ก็บ่ปากบ่บอกลูกเด้ ว่า ลูกกูข่มเหงคนใด ลูกกูเก่ง แม่นบ่ล่ะ เพราะถ้าพ่อแม่ตายไปแล้ว เกิดเป็นความเคยชิน บ่จักวิธีหาเงินเด้บัดนี้ ก็เลยกลายเป็นคนทุกข์คนยาก ใช้ตั้งแต่สมบัติเก่าเอาไปมาเลยบ่เหลือหยังก็มี ไปทำงานหม่องอื่นก็ทำบ่ได้ เพราะว่าบ่มีความอดทน เคยว่าให้แต่คน เคยด่าแต่คน สุดท้ายมาเจ้าของเลยบ่มีหม่องสิอยู่ มีทุกบ้านก็แล้วกันนา ในบ้านแต่ละคนแต่ละคนพวกเจ้าคิดหาเอาติ แม่นหรือบ่แม่นพวกเจ้าก็เทียบ โอ้ แล้วกูสิบ่เป็นจั่งซี้ ก็คิดเอาตั๊วบัดนี้ กูสิสอนลูกสอนหลานกูบ่ให้ดูถูกประมาทคนก็ว่าไปติ โดยเฉพาะตอนนี้ แต่คนประมาทคนมันก็พอแฮงแล้ว สิมาประมาทกับพระรัตนตรัยนี่หนักกว่าเก่าอีก แล้วก็ลงเร็วมาก ที่พวกคนพวกเฮาที่ว่าค่อยๆหาทรัพย์ ค่อยๆหาสมบัติรักษาได้ดี เพราะว่าเป็นคนที่มีศีลมีธรรม บุญเป็นเครื่องเกราะป้องกันรักษาตัวเจ้าของเอง บุญมันก็มีปัญญาอยู่ในบุญนั่นแหละ มันก็รวมกันอยู่ในนี่ทั้งเบิดนั่นแหละ เป็นคนเห็นอกเห็นใจ เป็นคนเสียสละทำเพื่อผู้อื่น ถ้าเฮาได้ยินได้ฟังธรรมจั่งซี้แล้ว เฮาก็เอามาน้อมเข้ามาเพื่อที่สอนเจ้าของเอง หรือระมัดระวังใจเจ้าของเอง ก็คือการสำรวมระวังทำจิตให้ขาวรอบจากอกุศลทั้งปวง เฮาได้อีหยังจากการไปตำหนิติเตือนผู้อื่น ได้ความคับแค้นเจ้าของเด้ เคยยินว่าความคิดแม้เพียงนิดหนึ่งน้อยหนึ่ง ภพได้เกิดขึ้นแล้ว ซึ่งเป็นหาภพอันยาวนาน หาประมาณไม่ได้ บุคคลผู้ไม่มีสติ ไม่มีเครื่องระลึก ไม่มีเครื่องอยู่ แค่แวบเดียวเท่านั้น สมมุติว่ามันตายในแวบเดียวนั่นนะ ไปเกิดในภพนั้น ก็ย่อมไปติดใจในอาหารของภพนั้น ในรูป ในรส ในกลิ่น ในเสียง และตัณหาในภพนั้นๆ นะ ไปจั่งซั้น เห็นบ่ มันไปบักยาวเลย ถ้าพิจารณาเข้าคักมันแม่นเด้ แวบเดียว อิหยังสิเร็วส่ำความคิดบ่มีอีก เร็วกว่าความคิดบ่มีอีก ความคิดนั่นแหละ จิตนั่นแหละ เร็วที่สุด นั่นจึงให้ระวังตอนนี้ทุกคน ให้เฝ้าระวังจิตตัวเอง ความคิดของเจ้าของเอง คำสั่งสอนพระพุทธเจ้าทุกพระองค์ และทุกพระองค์ก็ต้องแสดงธรรม คำสั่งสอนอันนี้คือกัน สจิตตปริโยทปนังนี่ ที่พวกเฮาสวดกันอยู่นั่นแหละ เอิ้นว่าโอวาทปาติโมกข์ เพิ่นรวมลงมาแล้วเด้นี่ คำสั่งสอนของพุทธเจ้าทั้งหมด โอวาทะแปลว่าปาก คำเว้า อยากบอก มีพระพุทธเจ้าทุกพระองค์ได้ทรงแสดงสั่งสอนสืบต่อกันมาอย่างนี้ทุกพระองค์ พระองค์หนึ่งแปลว่า โอวาทปาติโมกข์นี่ สจิตตปริโยทปนัง เอตังพุทธานะสาสนังนี่ จงทำจิตให้ขาวรอบ ปลอดแล้วจากอกุศลทั้งปวง นี่คือคำสั่งสอนของพระพุทธเจ้าทุกพระองค์เลยนี่ ที่พวกเฮาสวดๆกันอยู่ อุทธิตังโข เตนะ ภะคะวะตา ชะนะตา ปัสสะตา อะระหะตา สัมมาสัมพุทเทนะ โอวาทปาติโมกขัง ตีหิ คาถาหิ นั่น อันนี้แหละที่พวกเฮาสวดอยู่ ที่เบิ่งว่าพระพุทธเจ้ารับรองมาทุกพระองค์ขนาดนั้นแหละ องค์ต่อไปก็สิว่าอันนี้คือกัน ว่าอันนี้ละ บ่ไปว่าอันอื่นดอก ในสามสี่บทนี่สิว่าคือกัน นอกนั้นก็แล้วแต่ความสัมพันธ์ ความการกระทำร่วมกันมา แล้วแต่นัยยะของแต่ละบุคคล บุคคล แต่จั่งซี้ จั่งว่าให้พวกเฮานี่สำรวม แค่เฮาทำจิตให้ขาวรอบ ก็คือว่าปลอดจากอกุศลทั้งปวง เฮาบ่ไปคิดในเรื่องร้ายๆ เพราะว่าเฮาฮู้โทษของมันจากลักษณะนี้แล้ว โทษที่ได้ฟังได้ยินได้ฟังได้แจกแจงออกไปแล้ว เฮาก็สำรวมจิตของเจ้าของ เมื่อสำรวมจิตแล้วมันก็สำรวมวาจา เมื่อมันสำรวมวาจาแล้วมันก็สำรวมใจ คิดถึงแต่สิ่งที่มันดีๆ สิ่งที่มันเป็นประโยชน์นั่นตั๊ว คิดอยากให้ทานอยู่เลย คิดอยากไปภาวนาสวดมนต์หม่องหั้นหม่องนี้อยู่เลย ค ความบ่ดีมันสิมาจากไส ตาเห็นแนวบ่ดีก็คิดให้มันดี จักว่าล่ะ แนวบ่ดีแนวใด สมมุติว่าเห็นคนตาย เขาสิเข้าใจว่าแนวบ่ดี แม่นบ่ เนี่ย เฮาก็ตัดอาลัยทันทีเลย คือทุกคนเกิดมาตายทั้งนั้นเลย เนี่ย ตายหมด แม้ตัวเฮาเองก็ต้องตาย สมควรแล้วหรือที่เฮาสิประมาทในการทำความดี ฉะนั้นเฮาต้องเร่งบำเพ็ญความดี บำเพ็ญอยู่ไสความดีสิดีที่สุด ก็บำเพ็ญที่ใจของเฮานี่เอง ควบคุมใจ ควบคุมอารมณ์เจ้าของให้ดี ก็เอาธรรมนั่นแหละมาเป็นเครื่องอยู่ เป็นวิหารธรรม ใจของเฮาเอาธรรมนั่นแหละ เอาหยัง เอาทาน อยากทำทาน อยากซ่อยเหลือคนอยู่เรื่อยนะ เห็นผู้ใดก็อยากซ่อยเหลือ แม่นบ่มีมันก็คิดไปของมันซื่อๆ ก็ยังดี นี่เป็นจาคะเนาะ เป็นจาคะนุสติกรรมฐานล่ะ จะไปสวดมนต์ จะไปทำวัตร หม่องหั้นหม่องนี้เด้นะ มันก็เป็นศีลขึ้นมาแล้ว มันก็เป็นภาวนาขึ้นมาแล้วนี่ หรือว่า มันก็ส่งอารมณ์อันเป็นกุศลนั่นเอง รักษาหม่องใดสิสู้รักษาใจได้ ภาวนาอยู่ไสสิสู้ภาวนาที่ใจได้ นั่นแหละ นั่นคือเพิ่นสรุปรวมแล้วสำหรับผู้เพิ่นบรรลุ ง่ายๆ ผู้เพิ่นบรรลุเพิ่นเลยเว้าง่าย ภาวนาหม่องใดสิสู้ที่ใจได้ ความสงบอยู่ไส ความสงบก็อยู่ใจอีก ความดับอยู่ไสก็ดับอยู่ใจอีก นิพพานอยู่ไสก็นิพพานก็อยู่ใจอีกนะ ผู้เพิ่นได้แล้ว แต่ว่าพวกเฮาบ่ทันได้ได้ เพราะว่าหลายอย่างที่เข้ามา ด้วยความบ่ทันได้ฝึกอบรม ด้วยความบ่เข้าถึงใจของเจ้าของเอง แต่อยู่ในบ้าน แต่มีผู้ชวนเว้า มันก็เว้าแล้ว เพราะความเคยชินเนาะ เขาชวนเว้าเรื่องนั้นเรื่องนี้ เว้าพื้นนั้นเลย ไปหาอยู่หากิน ฆ่าปูฆ่าปลา ทำอาหารแบบนั้นแบบนี้ เฮ็ดฮั้วเฮ็ดสวน ขายหั้นขายนี่ อีนั่นเป็นตาซัง อีนี่เป็นตาซัง อีนั่นดีเนาะ แม่นบ่ ก็เว้านำเขาล่ะ มันบ่ใช่ต้องฮอด โอ้ สิว่าสิเว้าได้ ฟึดขึ้นบักแฮงกันโลด ก็จั่งซั้นล่ะ ฉะนั้นจะต้องหาที่สัปปายะในการฝึกหัดซะก่อน คือสถานที่อันสมควร สถานอันเหมาะสม สถานที่ที่มีผู้มีศรัทธาเสมอกัน มีศีลเสมอกัน มีจาคะและปัญญาเสมอกัน มันจึงอยู่กันได้ นี่แหละ มันก็รวมมาหม่องนี้อีก เห็นบ่ล่ะ อยู่กันได้เด้นี่ ถ้าผู้ใดวิตแปลกแหวกแนวเห็นแก่ตัวกว่าหมู่ กรรมของเจ้าของเองล่ะสิบีบให้เจ้าของหนีเองได้บาดนี้ เอาไปเอามา เขาก็รังเกียจ คำว่ารังเกียจเขาบ่ได้ยึดมั่นเด้ เขาว่ามันบ่สมควรนะ เขาก็สิมีคำอันนั้นคำอันนี้ ถากไปถากมา ถากมาถากไป ไปเอาเองดอก เป็นจั่งซั้น แล้วก็ทำลายเจ้าของเองดอกบาดนี้ เป็นจั่งซั้น แล้วถ้าว่าหลักของเฮานี่ หลักใหญ่ของเฮานี่ ก็คือว่า สัจจิตปริโยทปนัง เอตังพุทธานะนี่ ศาสนังนี่ ให้จงจำคำสอนของพระพุทธเจ้าไว้ให้ดี ว่าทุกคนพยายามคิดถึงแต่สิ่งที่ดีๆ มีทานเป็นต้น อยากให้ทาน การช่วยเหลือต่างๆ นานา อยากมาภาวนารักษาศีล เนี่ย มันก็เป็นว่าทำจิตให้เขารอบปลอดจากอกุศลทั้งปวงแล้ว เฮารักษาแต่อารมณ์หม่องนี้ไว้ มันสิไปไสเสีย สวรรค์นิพพานมันสิไปไส นี่คือหลักใหญ่ ตาเห็นปุ๊บ ให้หยุดคิด หูได้ยินปั๊บ ให้หยุดคิด ตา หู จมูก ลิ้น กาย ใจ สัมผัสกับสิ่งใด วัตถุในรูป เสียง กลิ่น รสต่างๆ อย่าให้มันเกิดอารมณ์ แล้วก็อารมณ์นั่นแหละคือภพที่สิไปนั่นน่ะ เข้าใจว่าอารมณ์คือภพเด้ นั่นมันไปเกิดแล้ว พวกเจ้าบ่ฮู้จักซ้ำว่ามันไปจั่งใดวะ ขนาดสวดมนต์อยู่ดีๆ เนี่ยมันยังแวบหาผู้นั้นได้เด้ แป๊บเดียว แม่นบ่ เป็นประจำละหมู่นี่ สวดไปสวดไปก็ไปนึกหาผู้อื่นเฉยอยู่ เบิ่งดูหั่นน่ะ ตากายอยู่นี่ แต่ว่าใจไปเกิดหม่องใหม่นั่น ปากมันว่าไปได้เด้ แต่ว่าใจมันไป รู้จักบ่ ปรุงแต่งไปเลย นั่นภพได้เกิดขึ้นแล้ว นี่แหละคือความบ่เข้าใจในความละเอียดของคำว่าจิต ของคำว่าภพเกิดขึ้นแบบใด ชาติเกิดขึ้นแบบใด การจุติคือเคลื่อนไปแบบใด จุติคือจิตเฮามันเคลื่อนไป ไปหาบุคคลนั้นๆ ภพได้เกิดขึ้นแล้ว ได้มีอารมณ์กับบุคคลนั้นๆ แล้วนะ ทั้งคนที่รักและคนที่เกลียดนั่นเอง เนี่ย ภพได้เกิดขึ้นแล้วสิเป็นหยัง แล้วแต่อารมณ์เจ้านะ อารมณ์รักบ่ โลภบ่ โกรธบ่ หลงก็กับตัวนั้นนะ ภพได้เกิดขึ้นแล้ว เร็วบ่พวกเจ้าว่า นั่นแหละ จั่งว่าให้ทุกคนพยายามสำรวมระวังใจของเจ้าของ คือความคิดนั่นแหละ บ่ต้องไปมีอิหยังมากมาย ความคิดนั่นแหละ เรื่องของใจ ความคิด จิต ใจ อันเดียวกัน ส่วนคำว่าวิญญาณนั่นคืออารมณ์ที่รองรับความรู้สึก เข้าใจบ่ นั่นแหละภพเกิดขึ้น เพราะว่ามันมีวิญญาณนั่นเอง เพิ่นบอกว่า จึงบอกว่า ถ้าดับความคิดได้มันก็ดับวิญญาณทันตัว ถ้าดับวิญญาณแล้วมันก็ดับภพทันตัว แม่นบ่ล่ะ ไล่เบิ่งติ อวิชชาปัจจยาสังขารา สังขาราปัจจยาวิญญาณัง วิญญาณปัจจยานามรูปัง เนี่ย มันสิไปไสวะ บอกภาษาเฮาง่ายๆ บัดนี้ ยามใดก็ตามที่พวกเจ้าคิดถึงบุคคลผู้ใดผู้หนึ่ง คนเป็นตาซัง สูนขึ้นโลด อารมณ์นี่โกรธมันบ่ นรกแล้วเด้นั่น นี่ง่ายๆ หนึ่งเด้บัดนี้ การห้ามมันสิไปห้ามยากหยัง ถ้าฮู้ความคิดปุ๊บนี่ มันก็หยุดลงในขณะนั้นโลด มึงสิคิดไปตายติ นรกเด้นั่นน่ะ มันหยุดแล้วเด้นั่น มันหยุดแต่คำว่ามึงน่ะ พุ้น หยุดแล้ว แต่ว่าเฮาด่ามันต่อ จักบ่ล่ะ มันหยุดแล้ว ฉะนั้น ถ้าว่าทุกคนประคองจิตให้ดี การสร้างบารมีบ่ได้สร้างไว้เพื่อที่เอาไปใช้ในชาติหน้าดอก เฮาบ่ได้ไปหวังเอาบุญตอนตายดอก จักบ่ล่ะ บ่ได้ไปหวังเอาตอนตายเด้ บ่ได้ไปหวังเอาชาติหน้า บ่ได้ไปหวังเอาปรโลกเด้ เฮาใช้มันชาตินี้ เดี๋ยวนี้ ขณะนี้เด้ คือดับทุกข์ในขณะนี้ ปัจจุบันขณะนี้เลยเด้ เคยได้ยินได้ฟังบ่ คำว่าตัดห่วงคำเดียวเท่านั้นเด้ ก็ยังนิพพานได้ ง่ายๆ เห็นบ่ ห่วงไผอยู่บ่เจ้า อย่าอันนี้เด้ แต่ต้องหวด ข้านี่ห่วงไผ ห่วงผัวบ่ ให้ทุกคนวางอารมณ์ให้เป็นเด้อ แม่นกิจการงานทั้งเบิดที่มีอยู่ แม่นบ้านเรือนที่มีอยู่ ทรัพย์สมบัติทั้งหลายที่มีอยู่ ถ้าถึงเวลามันตายแล้ว เฮาสิไปเฮ็ดอิหยังได้ ก็คือว่า แม่นเฮาสิห่วงขนาดใดก็ซ่าง ถ้าความตายมาพรากแล้ว เฮาสิไปจัดการอิหยังได้ เฮาสิไปหุงหาอาหารกินหม่องใดได้ เฮาสิไปเฮ็ดไฮ่เฮ็ดนาหม่องใดได้ เฮาสิไปส่งลูกเรียนอยู่หม่องใดได้ ฉะนั้นถ้าอยู่ในปัจจุบันแล้ว หน้าที่การงานใดที่มีก็ทำไป แต่ว่าอย่าเอาใจคือความคิดนี่ไปปรุงแต่งจนว่าเจ้าของเป็นเอง จนว่าเกิดอารมณ์ในความพอใจและบ่พอใจ อย่างเช่นว่าความหวังดีที่กลับมาทำร้ายตัวเอง เข้าใจบ่ล่ะ ความหวังดีที่กลับมาทำร้ายตัวเองนั่น คือความหวังดีกับลูก อยากให้มันเป็นจั่งซั้น อยากให้มันเป็นจั่งซี้ บังคับควบคุม ถ้ามันบ่เป็นบ่เฮ็ดเด้ สูนบ่ ก็จั่งซั้นแหล้ว นั่นแหละ คือให้คิดถึงอารมณ์ตัวนั้นที่เจ้าของเคยเป็นมาแล้ว ซึ่งแล้วก็มันก็สิเป็นอยู่ซุมื้อปัจจุบันนี่แหละครับ คนบ่ทันความคิดแล้วแม่นบ่ นั่นแหละคือความหวังดีที่กลับมาทำร้ายตัวเอง จั่งซั้น ให้ตัดห่วงออก ตัดแบบใด ก็วางว่าสัตว์โลกย่อมเป็นไปตามกรรม เฮาสิเฮ็ดอิหยังกับเขาได้ ถ้าเขาบ่เฮ็ด แม่นเฮาสิรักปรารถนาหวังดี ทุ่มเทขวนขวายให้ขนาดใดก็ซ่าง ถ้ามันบ่เต็มใจเฮ็ด มันบ่พอใจเฮ็ด มันก็แค่นั้นแหละ วางมาลง เข้าใจบ่ล่ะ คือ อันนี้คือวิธีตัดห่วง ตัดห่วงออก แค่นั้นแหละ มันก็แค่นั้นแหละนะ แม่นการงานที่ค้างๆอยู่ก็ซ่าง ถ้าแม่นกูเฮ็ดบ่แล้วมื้อนี้ ถ้าแม่นกูตายเดี๋ยวนี้ก็ มันก็แค่นั้นแหละ กูก็สิไปเฮ็ดอิหยังกับมันได้ ตายได้กูก็ไปนิพพานยามนั้น นี่เอิ้นว่าตัดห่วง ตัดห่วงออก อย่าคิดนั่นเอง อันเดียวกัน ก็ว่าอย่าปรุงแต่งในความคิด อันเดียวกัน เห็นบ่ หน้าที่การงานในปัจจุบันขณะก็เฮ็ดไปนะ แต่ว่าเพิ่งสังวรรวมระวังไว้ในใจของเจ้าเองว่าตายได้กูไปนิพพานยามนั้นแน่ อันนี้ก็เอิ้นว่าสจิตตปริโยทปนังคือเก่า ทำจิตให้เขารอดจากอกุศล เห็นบ่ คิดดีไว้ ไปจั่งซี้ นี่คือหลักใหญ่ของพวกเฮา คือพวกเฮาที่ว่ามาปฏิบัติธรรมเด้นี่ มาละกิเลสเจ้าของเด้นี่ บ่ได้มาละกิเลสผู้อื่นเด้นี่ เวลาแสดงธรรมไป จักพระอิหยังมีแต่ฮ้ายมีแต่ด่า ถ้าบ่ฮ้ายบ่ด่ามันสิฮู้จักบ่ ในจั่งซี้ที่จริงเพิ่นบ่ให้อธิบายเด้ ให้คิดเอาเอง แต่ว่าพวกเจ้ามันบ่มีสมองฮู้จักบ่ ก็เลยต้องได้อธิบาย ถ้าบ่ด่ามันสิฮู้จักบ่ สูนขึ้นแม่นหยังสูนนั่น เอ้า กิเลสเด้นั่นพาสูนน่ะ มานะทิฏฐิเด้มันพาสูนนั่น แม่นบ่ ความยกตนยกโตเด้มันพาสูนนั่นน่ะ เขาเพิ่นให้มาละตัวนี้ แม่นบ่ล่ะ ถ้าบ่อธิบาย ถ้าบ่เว้าว่าจั่งซี้ ก็บ่รู้อิหยังอีหลี จักอิหยัง จักเว้าอิหยัง มีแต่ด่า เอ้ย บ่แม่นดอกนะนี่ กูบ่เคารพดอก นั่น เห็นบ่ มันติออกไปอีกทางใหม่เรื่อยๆเด้ แต่ข้อยเว้า ข้อยสิเว้าบ่ธรรมดาเด้ บ่เคารพ แล้วผู้ใดบอกมึงมาแล้วเด้ บ่ได้สะออนเด้ นะ นั่นแหละคือมันบ่ห่วง มันบ่ห่วงหยัง บ่ห่วงชื่อเสียง บ่ห่วงรูปลักษณ์ บ่ห่วงหยังทั้งสิ้นเลยล่ะ บ่ได้ห่วงเด้ว่าสิได้กินข้าว บ่ได้กินข้าว บ่ได้ห่วงเด้กับว่าไผสิมาศรัทธาหรือบ่ศรัทธา เคารพหรือบ่เคารพ นับถือหรือบ่นับถือ แม่นบ่ นี่คือบ่ห่วง ตัดออกเบิด มาก็ซ่าง บ่มาก็ซ่าง บ่มาหั่งดีซ้ำแหม อยู่กับผีสบายกว่าอยู่กับคน เข้าใจบ่ เป็นจั่งซั้นน่ะ จะว่าข้อยอยู่กับไผซั่น อยู่ป่านี่อยู่กับผีซั่นตั๊ว บ่ได้อึดได้ม่วนคือหยังนี่ ถึงด่ากันโบกเวกอยู่ก็มี ด่าคือด่า ด่ากว่าพวกเจ้าก็มี พวกเจ้ายังพอเว้าได้อยู่จักหน่อย บ่หลายดอก อย่าว่าเจ้าของหลายเด้ พวกเปรตประเภทหิวกระหาย คือคนโลภบ่จักเข้าวัดเข้าวานี่ เวลามันอยากได้หยังมันสวบเลย มันสวบรวบ สวบรวบเอาเลยเด้ ฮ้ายเด้ ว่าธรรมดาเด้ มันก็ใจดีปานนั้นตั๊ว ดีบ่ดีก็ซ่างดอกว่า ฮ้าย คือเวลาเฮาทำสมาธิหรืออันใดก็แล้วแต่นี่ ควักหลังดึงข้าง ดึงแอว ดึงแข้ง ดึงขานี่ อยากได้บุญ รู้จักบ่ มันบ่แม่นแบบโลกๆ ทางโลกคือจั่งเอาเดมือจับเอานำกันเนาะ มันก็คิดว่ามันเป็นจั่งซั้นได้ มันควักเอานะ ดึงบ่า ดึงไหล่ ดึง ว้าย รำคาญเด้ สูสิเอาหนี เอาหนีทางใดก็เอาหนีเด้ สว่าเด้ บาดนี้ บอกแล้ว ขนาดบอกแล้วเป็นซ้ำแล้วซ้ำอีกเด้ ถ้าอยากได้บุญให้ทำจิตใจธรรมดาว่างๆ อย่าเฮ็ดคือใจมนุษย์ แบบลักษณะโลภในเจ้าของที่เคยเป็น ให้ทำใจนิ่งๆ โดยอานุภาพพระพุทธพระธรรมพระสงฆ์ ขอบุญที่ท่านผู้นี้ได้กระทำนี้ ขอข้าพเจ้าจงเป็นผู้มีส่วนแห่งบุญกับท่านผู้นี้ บอกจั่งใดก็เอามือมาซาวเอาอยู่นั่นแหละ ซาวไปซาวมาก็ดีดนิ้วหั่นตั๊ว จักบ่ล่ะ สูเอาหนีเด้ ดีดมันไปฟงพุ่นว่า เท่านั้นแหละ กลับมาคือเก่า จักบ่ล่ะ ม่วนกว่าพวกเจ้าอีก นั่นแหละ แต่ว่าพวกเฮาน่ะยังมีโอกาส โลกมนุษย์ซอยกันได้เด้ แต่ว่าโลกเมืองผีซอยบ่ได้เด้ ของไผของมันเด้ บ่ขอกันกินบ่ได้หนา จะบอกให้ ผีกับผีขอกันกินบ่ได้เด้ เทวดามีอาหารเยอะแยะเต็มมากมาย แต่ว่าเปรตอสุรกายหาอาหารอยู่กินนี่ แม่นว่าเทวดาสิเอาให้ เขาก็หยิบเอาบ่ได้เด้ มันฮ้อน มันเป็นไฟไหม้เจ้าของพึบมาทันที เป็นลักษณะนั้น บ่คือคนเฮาเด้ ทุกข์ยากลำบาก แขนกุดขากุดกะซ่าง ยังป้อนใส่ปากกันได้เนาะ อันนั้นบ่ได้เด้ คิดเบิ่งเอา เพราะหยัง พระโมคคัลลาบิณฑบาตได้แล้ว ลงไปดับไฟนรก เดเข้าในบาตรให้แม่ แม่ก็เดมือเอาคือกัน ไฟก็ยังไหม้มือพึบ พุ้นน่ะ เพิ่นหังพระอรหันตเจ้าตริตตั๊ว แม่นบ่ล่ะ เพิ่นยังอันซอยกันบ่ได้ขนาดนั้นน่ะ คิดเบิ่งเอา จั่งซั้นแหละ ฉะนั้นพวกเฮาก็อย่าทำความประมาทให้เกิดขึ้น พยายามทำใจ ทำจิต ทรงอารมณ์อันเป็นกุศลไว้ เอิ้นว่าทรงฌานก็ได้ ฌานคือเพ่งในความดี จักว่า อันนี้แหละฌานก็เลย เพ่งแต่ในความดี เอาหยังเพ่ง เอาความรู้สึกนึกคิดพวกเจ้าล่ะเพ่งอยู่ในหั่น นี่แหละทรงฌาน มันสิไปยากอิหยัง มันเป็นนักนั่งหลับตาปี๋คืออยู่หั่นเด้ เพ่งเฮ็ดหน้าสยิวคิ้วขมวด บ่แม่นแบบนั้น นี่แหละทรงฌาน ฌานมืนตา แต่ว่ามันฌานหลับตา เพ่งอารมณ์เป็นกุศลอย่างเดียว เฮ็ดไป เอา ให้ระวังเจ้าของ บ่ต้องไประวังผู้อื่นดอก ถ้ามีผู้อื่นอันมาบ่ดีเด้ ก็ต้องปกป้องเป็นธรรมดา คือยุงกัดเฮาล่ะ เฮาก็ต้องไล่คือกันเนาะ เข้าใจบ่ล่ะ เฮาต้องไล่เด้ คือการเฮาปฏิบัติธรรม เฮาบ่เบียดเบียนไผ แต่ว่าเฮาก็บ่ให้ผู้ใดมาเบียดเบียนเฮาคือกัน หมายถึงว่ามีการเสียชีวิตและทรัพย์สินเด้ ถึงขั้นนั้น แต่ว่าส่ำเขาด่านี่ ปล่อยมันด่าโลด เข้าใจบ่ล่ะ ยั่วให้มันด่าจนเลือดดังออก เลือดออกกลางหัวพุ้น ว่าหยัง เนาะ ออกหูออกตา ออกปาก ออกจมูก มันธรรมดาอยู่ ให้มันออกกลางหัวพุ้นน่ะ มันเครียดแฮงๆ มันผูกคอตายพุ้น แม่นบ่ล่ะ มันซังคักหลายเนาะ เอาแบบนั้นเด้ข้อย บ่ทันได้มีผู้ใดซังกูจักคนอยู่ ก็ยังว่าอยู่ บ่ทันมีผู้ใดผูกคอตายเขียนจดหมายว่ากูซังบักห่านั่นอยู่เนาะ ผูกคอตายเขียนจดหมายไว้ นี่เฮาจั่งสิเชื่อว่าซัง เข้าใจบ่ล่ะ หรืออีกอย่างหนึ่งก็ เอ้า ถ้าซั่นลองกินขี้ดังกูเบิ่งดูนี่เนาะ คันกล้ากินก็แสดง โอ้โห คืออยู่เว้ยแหละ หากว่าท่านสั่งคักเนาะ ยั่ว มันจักว่ายั่ว เข้าใจว่าตัดสิน แต่คือว่ายั่วฮิปโปอยู่นะ มันสิเอาค้อนฟาดบ่ ยั่วอยู่เด้ เวลาเมียเพิ่นฮ้าย นั่น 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 เพิ่นว่า อาจารย์ว่าแนวใดแบบนี้ ตายแล้วไปนรกเด้ กูบ่ตายตอนนี้ กูฆ่ามึงตายก่อน กูจั่งสิไป กูจั่งสิตายไปสวรรค์ เว้ากัน ยั่วอยู่ คันยั่วคนละแบบ บ่สู้เอาเด้ บ่สู้ยายฮิปโปเด้ กูบ่ตายตอนนี้ มึงตายซะก่อน กูจั่งสิตาย แต่ว่ากูสิตายตอนอารมณ์ดีว่ะ เอากันดีๆ ตั๊ว สองผัวเมียไปเลียน้ำตา อยากว่าล่ะ เอา สมาทาน นะ